আমার মনে মানের না। আশ্চর্য ব্যাপার, রাতে মাতলায় আম্মার লগে, তাইন নু জানোইন যে ইবা বেমারি মানুষ, কিতা মাতো? আও। তুমিও যাইরায় না আমার লগে, খালি কও অফিসর জরুরি দরকার আছে, কাজ আছে। দরকার তো বুঝতায় না, দরকার। এর লাগি তো আও। অফিসো কিতা না গেলেও অয় না নি? আমি তো তুমারে ফোন করি কইমু নে, আমি যখন যাই ফোন করি কইমু তো আমি আইরাম। সমস্যা কিতা? আও। আস্তে লাগে, আস্তে লাগে। বুঝলাম না, গাড়ি এখনো আইছে না। আচ্ছা। পাতলা গাজিরে কিতা কইতাম, খালি মুরব্বি মানুষ দেখিয়া কিচ্ছু কই না। তো কুন সময় আওয়ার কথা, এখনো তার আওয়ার নাম নাই। কইরাম বেটা যখন এখনো আইছে না নানি, তে আর যাওয়া লাগতো না, বাদ দেও। একবার তুমার মার লাগি তুমার মায়া নাই নি? আমারে অখানটা বুঝাও চাইন। অসুস্থ মানুষ, হায়াত মউতর কথা কওয়া যায় নি, সারা জীবনও বাদে পস্তাইবায়। কিতা করতাম কও চাইন, মনে মানে না, তুমারে ইলাখান থইয়া যে যাইতাম, তুমি সারাটা দিন অফিস করিয়া বাড়িত আইবায়, আইয়া খাওয়া দাওয়া করবায় কিলাখান কও চাইন, কে তুমারে রান্ধি বাড়ি দিব, কে তুমার সেবা যত্ন করবো? ওটা ইখানো সেবা যত্ন কিতা? আমার সেবা যত্ন চাইরাম না তো, খাওয়া দাওয়ার ব্যাপারে কুনু বেশি জরুরি দরকার অইলে সাদিয়া ভাবিরে কইমু নে। কিতা? আমি আর বাপর বাড়ি যাইরাম না। মাই গো মাই, দেখো না হে, তারার কুনু কিছু দরকার মনো অইলে তাইন সাদিয়া ভাবিরে কইবা, তানরে ডাকাইয়া আনবা। ইয়া আল্লাহ মাবুদ, একটা কথার কথা কইলাম আমি। মানুষ বিপদ আপদে পড়লে কিতা পাড়া প্রতিবেশীর গেছে যায় না নি সাহায্য চাওয়ার লাগি? তো? তো? তো কিতা অইলো হে? পাড়া প্রতিবেশীর মাঝে আর কুনু বেটি নাই, ফট করি অউ মহিলার নাম তুমার মুখর মাঝে কেনে আইলো? ইয়া আল্লাহ, তাইন কান্দাত। এরপরে আমরার ঘরো আওয়া যাওয়া, তুমি গফু করো না নি তান লগে? এরা কইছে হুনো, তানরে যে আমি দেখতাম পারি না, ইখান তুমি বালা করিও জানো। আমারে আর আমার জো দেখাইও না, যে তুমি নু তার লগে বইয়া গফ করো। দেখতে পারো না, ইখান তো আমি জানি না। তুমার ভিতরর খবর আমি জানমু কিলা? ইটা কুন ধরনর মাত মাতো? আমি একটা জিনিস মানুষটা কিতা করছে তুমার, দেখতে পারো না? তুমারও তো দোষ এত লাগে কেনে? হে? তাইন আমার লগে যেছাতা করউক্কা। কিতা করছইন না করছইন, আমার মানুষটারে বালা লাগে না, বালা লাগে না, বালা লাগে না। তুমি তান কাছ থাকি দূরই থাকবায়, আমি তুমারে কতবার কই না নি? আচ্ছা বুঝছি, ওই যে একটা জাগাত যাইতায়, তুমি ইতা করো তখন? তুমি মারে ভুলি গেছো নি? আরো তিন না তেরো, আরো বেটির মাত লইয়া। একটা জিনিস বুঝলাম না, আমি আমার বাপর বাড়ি যাইতাম, আমার আম্মা অসুস্থ, আগ্রহ থাকতো আছলো আমার বেশি, তুমার কেনে আগ্রহ? আর মোবাইল কারে ফোন দেও? বারোইছো কিতার লাগি? মার কথা তো ভুলি গেছো। হ্যালো, হ্যালো, কই বা চাচা? না রে বা, তুমার নাম যেলা ফাতলা, অলা ফাতলামি করিলে, কিন্তু ই বয়সো তুমার ফাতলামি যায় না বা। তে রাগ করতাম না, তে কিতা করতাম? ওই যে তানরে লইয়া বইতাছি বাসার সামনে রে বা। না করো, কও আমি যাইতাম নায়। সকাল আও। তাইন রাগ করি কইরা, আও ফটারি। কইলাম কইতে আমি যাইতাম নায়। ও হুনো চাইন মা, ইতা কুন ধরনর মাত মাতরায়? মুরব্বি মানুষ, যাও। আমি একটা জিনিস বুঝি না, আমার বাপর বাড়ি আমি যাইতাম, আমার আগ্রহ থাকতো আছলো বেশি, ই দেখা যায় তুমার আগ্রহ বেশি। তুমি আমারে কত বিলে ফাটাইতে আমার বাপর বাড়ি, ই লইয়া টেনশনো আছো। আশ্চর্য, বাদে আম্মায় কিতা দুষবা? দুষবা বুলে আমি তুমারে লইয়া আইছি না। আসলে আমার কাজ বেশি, ইখান তো তাইন বুঝতা নায়। আমার তো সন্দেহ লাগের তুমারে। তুমার ই আন্দাজি সন্দেহটা লাগতো কেনে কইছো না, অখানটা কও চাইন। অত গাড়ি আইছে। কিতা বা? তুমি তো আসলে রে বা কিতা কইতাম তুমারে, ও কল্লাটা কিতা? ও ভাতিজা, রাগ করিও না। চাকা পাংচার অই গেছে। আর লিক কাটাইতেও লেট অই গেছে রে বা। চাকা পাংচার অওয়ার সময় পাইছে না, নাই নি, দেখো, তাইন তো জিতাছিরা না অখন। গরমর দিন ভাই, লাগে থাকা। আমার হড়ি অসুস্থ, বুঝছো নি? ও আচ্ছা, তে আইও, আচ্ছা, আইও, উঠো, আইও। উঠো, উঠো। উঠো, উঠো, উঠো। উঠো। কইরাম মনে বুঝছি, উঠো, যাও। না, উঠো। ইয়াল্লা উঠরাম তে, ইলাগে ঠেলাইয়া তুমি আমারে বাপর বাড়ি ফাটাইরায়। বালাই মন্দ, ভাই, দাও, ব্যাগ দাও। ধরিয়া বইও। ব্যাগ ধরো, দেখো। ভাই, ধরো। যাও, আল্লাহ আল্লাহ। ও চাচা, একটু টানিয়া যাইও রে, বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। আর তুমি ধরিয়া বইও। পাও, সরি, শাড়ি ভিতরে আরো, বাড়ি। ইয়াল্লা, যাও, তে আ করি চাই লইয়া কিতা লইয়া? উঠো তে, উঠে না নি। কে উঠতো? তুমি এটা না নি। আমি যুদিন যাইবার অইতো, অত সময় তুমার লাগি অপেক্ষা করলাম না অনে। আরোখান গাড়ি আনিয়া লইয়া গেলাম গিয়া অনে আমি। নিজর মানুষ হিসাবে দিলাম তান দেখলা। দরকার আছে, আমার অফিসে কাজ আছে, যাও। যাও, যাও কি? কাপড় আটাও তে, যাও, কাপড় আটাও। সাবধানে থাকিও। আচ্ছা। ইয়া মাবুদ, চিনা যুগ থাকি আরো ফিসলার বাসন আমার বউ। যাইতেও চায় না। তাইর মারে তাই দেখতো যাইতো। দেখো চাইন, আমি জুরে দিতাম ঠেলাইয়া। কিতা গো আম্মা? আমি বুঝলাম না। তুমার বেমার, তুমারে কইলাম তুমি ঘরো হুতি থাকতায়। তুমি ইনো বারাবারে কিতা চক্কর দেও? লাঠি এগু দিলাম, কই বেশি ইমার্জেন্সি অইলে অগুদি ভর দিবায় নে। তুমি অখন বারাবারে চক্কর দিরায়, কুন কামে বারাবারে চক্কর দিরায়? ইয়া আল্লাহ বেটা, অততা মাতিস না বেটা, এক দরকার বে। কিতা দরকার? ও বেটা ফুত, শায়লায় কইলো আইতো। আবো দেখি আয় না রে ফুত, অউ বার চাইরাম। কই আবো আয় না কেনে? কুন বালা আইতো কইছে তো, তো আইবো। তাইর একটা সংসার আছে না নি? ইতা গুছগাছ করিয়া আটাইয়া থইয়া আইতে অইবো না নি? আর তুমি খালি অবায় অবায় চক্কর দেও। ডাক্তরে তুমারে কিতা কইছে? ডাক্তরে কইছে তুমি 24 ঘন্টা রেস্টো থাকতায়, হুতি থাকতায়। তুমি রাইতও ঘুমাও না, দিনও ঘুমাও না। রাইতও অবায় অবায় খালি চক্কর দেও, দিনও অবায় অবায় চক্কর দেও। কেনে রে গো মা, ইতা করো কও চাই? ঘুমে ধরে না রে ফুত, জানো অশান্তি থাকলে ঘুম চকুত আয় না। মনর ভিতরে কত জাত অশান্তি, কত জাত টেনশন, তোরে ইতা বুঝাইতাম পারতাম না রে ফুত। তুমার কিতা টেনশন? তুমি হুতি থাকতায়, তুমার যেতা লাগে তো আমি করিয়া দিরাম। তুমি আবার অত টেনশন কিতার লাগি করো? টেনশন করি বেটা, আমার ফুড়িগুতা যুদি আয়, তে তো দামান লইয়া আইবো। দামান লইয়া যুদি আয়, তে আমি হুতি থাকলে কাম অইবো নি? ফুড়িগুতা আইবো, দামান আইবো, কুনতা বানানি লাগবো না নি, রেডি করা লাগবো না নি বেটা? আমার তো এরলাগি ঘুম লাগের না। কিতা কও রে গো, ঘুম লাগের না? আগে তারা আউক দুনো, আইলে না দেখতাম কিতা করতাম না করতাম। তুমি খালি আনাকামে উলি করো রে গো মাই। আর শায়লায় তো আমারে ফোন দিছে, দিয়া কইছে তাইর জামাই আইতো না, তাই একলা আইবো। ই কিতা কস বেটা? আমার ফুড়িগুতা একলা আইতো কেনে? আমি বেমার হুনিয়াও কিতা দামান বেটা আইতা নায় নি? ও হুনো চাই, তুমার রে গো মাই 12 মাসে 13 জাতর বেমার থাকে। তাইন কিতা অনো বারবার আইতা পারবা নি? তাইন বেটা আরক জনর চাকরি করে। তাইন যুদি বারবার ইনো আইতে তান চাকরি থাকবো নি? আর বারবার ছুটি লইতা পারবা নি তাইন? ইখানও ঠিক কইছস। আমার তো 12 মাসে 13 বার বেমার। কিতা করমু রে বাবা, আমি তো আর ইচ্ছা করি বেমার আনি না, ইটা তো সব তো আল্লাহর হুকুম। আমার দিন অখন যাওয়ার পথে রে ফুত, আল্লাহ, আমি কুন দিন দুনিয়া থাকি যাইমু গিয়া। অউ লাগাইলায় নি আবার কান্দন। তুমি রে গো মাই হায় হুতাশে অউ বেমার খালি বাড়াও। ডাক্তরে কইছে তুমি রেস্ট লইতায়, তুমি খালি হায় হুতাশ করো। আচ্ছা হুনো, শায়লা আউক, আইলে বাদে দেখমু নে কিতা করা যায়। তুমি হায় হুতাশ খান করিও না। আচ্ছা রে বাবা, আচ্ছা। ও বেটা, গাই খিরাইছলে নি? গাই কিতা খিরাইতাম গো? বাছুরেও দুধ পার না। যে এক ফুটা আছে, ইগুন যুদি আমরা লইলাই, তে বাছুরে কিতা খাইবো? এ আল্লাহ, আমার ফুড়িগুতা আর রে বা, এক ফুটা দুধ লইলে তো খাইলো অনে। আচ্ছা রে গো, শায়লা আগে আউক, আমি বাছুর থইমু নে বান্দি আর বিকালে দেখমু নে এক ফুটা লওয়া যায় নি। আচ্ছা, তুমি ওষুধ খাইছো নি? ও বেটা, খালি পেটো ওষুধ খাইমু কিলান? খাইছি না তো। ও হুনো চাই, তুমি খালি পেটে কেনে থাকতায়? টেবুলর উপরে আমি ভাত, তরকারি হকলতা লইয়া থুই আইছি, ওষুধও আলাদা করি দিয়া আইছি, তুমারে কইলাম বুলে খাইতায়, তুমি অখনো খাইলায় না কেনে? আল্লাহর ফুত, খেয়াল করছি না রে ফুত। আচ্ছা, খাইমু নে অখন। যাও করো, আগে ভাত খাও, খাইয়া ওষুধ খাও। তুমি রে গো মাই অত টেনশন করলে অইবো নি? তুমারে ডাক্তরে কিতা কইছে তুমি ইখান বুঝো না? তা মানুষে যে ফোন দিরাম বারবার, মানুষটায় তো ধরতো, ধরিয়া তো কইতো সমস্যা বা। হ্যালো, আচ্ছা ভাবি, তুমার কিতা সমস্যা? একটা জিনিস আমি বুঝলাম না, বারবার ফোন দিরাম, বারবার ফোন দিরাম, ফোনটা তো ধরতায় তুমি। বারবার ফোন কাটিয়া দিয়ার এর বাদেও ফোন দিতেউ আছো, হ্যাঁ? বুঝতা না নি বেশবো আছি? কিতা এমন দরকার বারবার ফোন দিরায়? আল্লাহ ভাবি, দরকার আছে এর লাগি তো বারবার ফোন দিরাম। হুনো, একটা খুশির খবর আছে। কিতা এমন খুশির খবর যে পাগল অই গেছো আমারে হুনাইবার লাগি? ভাবি গো, খবর হুনলে তুমিও পাগল অইবায়, বুঝছো? বউ বাপর বাড়ি, বাড়ি খালি, আমি একলা, অফিসো নাই, গেছি না। কিতা, আইতায় নি? অয়, আমি তো আর খাইয়া কুনু কাম পাইরাম না, অখন তুমার বাড়িত আইতাম। আমি আমার বাপর বাড়ি যাইরামগি। ভাবি, বুঝলাম না, আমার বউ বাপর বাড়ি যাইতো আছিল না, আমি জোর করিয়া বাপর বাড়ি পাঠাইছি, বুঝছো? আর অখন তুমি কইরায় তুমি যাইতায় বাপর বাড়ি। হুনো, তুমার বাপর বাড়ি যাওয়া ক্যান্সেল করো। অয়, যাওয়া ক্যান্সেল করি দিমু। অউ তো একবারে সুজা, হ্যাঁ? আমি কত কষ্ট করিয়া আমার বাপর বাড়ি যাওয়ার লাগি আমার হউরিরে, আমার হউররে, সবরে রাজি করাইছি, আর অখন ইটা কইরায় আমি যাইতাম নায়। ভাবি হুনো, আমি ইতা কুনতা বুঝি না। তুমি যে কুনু অবস্থায় তুমার বাপর বাড়ি যাওয়া ক্যান্সেল করো, আর ক্যান্সেল করিয়া ইখানো আও। আর ইখানো আইতে গেলে তো একটু লেট অইবো না নি? আমি একলা একলা বইয়া কিতা করতাম? অউ যে একবার পার্কো গেছিলাম না নি, তুমার আমার কিছু ফটো আছিল, ছবি, ওগুলা আমার হোয়াটসঅ্যাপো পাঠাও, আমি দেখিয়া সময় কাটাইমু, ঠিক আছে? ফট্টারি আও। কিতা ফট্টারি আও? আর ছবি? ছবি কিতা তুমার কাছে নাই নি? ওরে বাবা রে বাবা, ছবি? ছবি আমার কাছে থাকবো কিলা? আমার বউয়ে যদি দেখে, আমারে কিতা আস্তা রাখবো নি? এর লাগি তো তুমার, হ্যাঁ? মাতো উঠলে না নি আর মুখ বন্ধ করো না, মাততেউ থাকো, মাততেউ থাকো। দেখি চেষ্টা কররাম, আইতাম পারি। আরে না, তাড়াতাড়ি, কিতা মাতো? ভাবি? হ্যাঁ? তুমি কেনে কিতা করো? কার লগে ফোনে মাতরায়? না, কেউর লগে নায়। তুমি নু কইলায় নু তোমার বাপর বাড়ি যাইতায়। গাড়ি আইয়া তো অপেক্ষা করে তোমার লাগি। ছোট ভাই, কইছলাম তো ঠিক আছে, আমি বাপর বাড়ি যাইতাম। আমার আস্তা ধরি নানি জানটা যে খারাপ করছে, আমি মনে হয় যাইতে পারতাম না। শরীর খারাপ? আস্তা ধরি কিতা অইলো ভাবি তোমার? কিতা অইছে তোমার? কিতা অইছে ছোট ভাই, কইতে পারলাম না। আস্তা ধরি নানি অত জান খারাপ করের, বুমি বুমি ভাব করের, বুঝছো নি? গাড়িত উঠলেউ আমি বুমি করিলিমু। এর লাগি কইয়ার যাইতাম নায়। বমিও করি দিবায়? ভাবি, আমরা তো বাসে যাইতাম না যে বমি করবায়। সিএনজি দি যাইবায় ভাবি। সিএনজি দি গেলেও ছোট ভাই, আমার জান বেশি খারাপ করের রে বাবা, যাইতে পারতাম নায়। যাইমু নে দুই একদিন পরে যাইমু নে। আমি বুঝলাম না ভাবি, বাড়ি যাওয়ার লাগি তুমি পাগল অই গেলায়। আম্মা আব্বারে রাজিও করাইলাম এর লাগি, এখন আবার কও তুমি যাইতায় নায়, কিতা অইছে তোমার? কিচ্ছু অইছে না ছোট ভাই, আমার লাগি অত চিন্তা করিও না, আমি ঠিক আছি। তো চিন্তা করতাম না নি তে? অউ কইলায় বাড়ি যাইতায়, এখন আবার কইরায় বাড়ি যাইতায় না, তোমার শরীর খারাপ করে। আইও, তোমারে আমি ডাক্তারো লইয়া যাই। না, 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 ডাক্তারর কাছে লইয়া যাওয়া লাগতো না, আমি ঠিক আছি। তুমি কই যাইতায় যাওগি, আমার লাগি টেনশন করিও না, দুই একদিন পরে যাইমু নে ছোট ভাই, বুঝছো নি? যাও, কই যাইতায় যাওগি। আচ্ছা, তে আর যাও, বাসায় যাও। এই। ও সামনে রাখি দিও। শায়লা নি বে? জি অয়, জি অয়। কিতা গো বইন, কিতা করে, ভালা আছো নি? ভালা আছো নি ভাই? আইও। ভাইসাবে কিতা কররা? ভাইসাবে ছুটি লইতা পারছইন না, না নি? না ভাইসাব, তানরে তো আমি কত জুরাজুরি করলাম যে আইও আমার লগকান্তাত, কিন্তু তাইন উঠিয়া ওই এক কথা যে আমার অফিসো কাম বেশি, আমি যাইতাম পারতাম না। আচ্ছা, আচ্ছা, আইও ঘরো। আম্মার অবস্থা কিতা? আম্মার অবস্থা তেমন একটা ভালা নায়। কেনে? তাইন তো ঘুমাইন না বে, খালি অশান্তি করইন, খালি অশান্তি করইন। রাইতো ঘুমাইন না, দিনো ঘুমাইন না। ডাক্তারে কইছে তাইন রেস্ট নিতা, তাইন তো রেস্টো নায়, তাইন খালি চক্কর দিন আর খালি ইয়া আল্লাহ, না ঘুমাইলে তো শরীর খারাপ করবো, তাইন তো ঘুমাইতা। ডাইরেক্ট ডাক্তার উঠিয়া কইছে নিয়মিত ঘুমাইতা, খাওয়া দাওয়া করতা, চিন্তা করতা না। তাইন যদি অতাও সবতা করইন, তে তো তান শরীর খারাপ থাকবো। ও তো তাইন অতা করইন, তাইন রাইতো ঘুমাইন না। ইয়াল্লা চাচা, ভুলি গেছি চাচা, কিছু মনো করবা না। কিতা বে শায়লা, কুনু সমস্যা নি? ভাইসাব, টেকা পাইরাম না, মনো হয় বাড়িত থইয়া আইছি। ই কিতা কস? আচ্ছা, অসুবিধা নাই, ভাড়া কত আমি দিলাইমু নে। না ভাইসাব, খালি ভাড়ার টেকা না তো, আমি আমার সব টেকাও বাড়িত থইয়া আইছি, ব্যাগো এক টেকাও নাই। ও বেটি বৌমা, টেকা কিতা ভুলি আইছো না কিতা? জি অয় চাচা। না, যদি ভুলি আইছো সমস্যা নাই, বুঝছো নি? টেকা আমি তেরা ম্যাক্স থেকে লইমু, তুমি চিন্তা করিও না, তুমি চিন্তা টেনশন করিও না, না চাচা। তুমি যাও। ইলা কিলা অইযিবো? আমার বাড়িত একবার যাওয়া লাগবো, আপনে আমারে কষ্ট করি আবার লইয়া যাউক্কা। ই কিতা কস? তুই বাড়িত কেনে যাইতে বে? টেকা তো আবার আমি দিলাইমু নে। আর যদি তোর ইমার্জেন্সি টেকা দরকার লাগে, তে ভাইসাবরে ফোন দিয়া কইলা, ভাইসাবে বিকাশো পাঠাই দিবা। ভাইসাব, আমি যেখানো টেকা থইছি, তাইন তুকাইয়া পাইতা না। চাচা, আইও। ও শালা, আইয়া আবার যাইরে গি কেনে গো মাই? মার লগে দেখা না করিয়া কিতা অইছে? আম্মা, আমি আইরাম গো। আসলে টেকা ফালাই থুই আইছি বাড়িত। ও টেকা আনাত যাইরাম। টেকা লইয়া তো আমি আবার আইমু। লাগতো না টেকা আনা। আইও গো মাই। ওই তুই ভাড়া দিয়া দিলা। আমি তো কইছি আম্মা যে আমি ভাড়া দিলাইমু নে। খালি ভাড়া না গো মাই, আমার বাড়িত যাওয়াটা দরকার আছে। কেনে বেটি? দেখো চাইন, ও আইলো, ও আবার যাইতে। আইলে আবার ও যাইতে গি কিতা লাগি গো মাই? আমি তো আইরাম আবার, তুমরা চিন্তা করিও না, আমি আইমু। তোমার মা বেমার হুনিয়া তুমি পাগল অইয়া আইছো, উড়াউড়ি করিয়া আইছো। তুমি এক কাম করো, তুমি তেরা মিয়ারে ফোন দিয়া কও, তাইন টেকা লইয়া গেটো থাকতা, আর আমি গিয়া আনিয়া তোমারে টেকা দিলাইমু আনিয়া, বুঝছো নি? চাচা, আপনে অখন গিয়া লাভ নাই তো, তাইন তো অফিসো গেছইন গিয়া। তাইনর অফিসো নানি জরুরি কাম কাজ আছে, কামর চাপটা একটু বেশি। ইতার লাগি দেখলা নানি উড়াতাড়া করি আমারে গাড়িত তুলিয়া দিলাইলা, আমার লগেও আইলা না। আপনে গিয়া তো তানরে পাইতা না, ইতার লাগি আমারও যাওয়া লাগবো। ও, গিয়া তো পাইতাম না, অফিসো গেছইন। জি অয়। আম্মা, তে আর আমি যাই, আমি যাইরাম আর আইরাম, ফটাফট আইমু। ব্যাগ তোমার তানোর কান্দাত থাকুক। কিতা গো মাই, ও আইলে ও আবার যাইতে গিয়া কিতা শুরু করছো? ইতা আইছো যখন গো মাই, আইও তো টেকা দি কিতা করতে, লাগতো না টেকা, আইও রে পুত, বাড়িত আইও। আমিও তো অখান কইলাম। কিতা করতে টেকা দি? টেকা আমারে চাই নাকি নিয়া, অখন কেন আইলে কাম সারিলা। ভাইসাব তো বিকালে আইবা, আমনু আইলে দিবানে টেকা পাঠাইয়া। তুমরা বুঝরায় না, আমার যাওয়াটা জরুরি। আর আম্মা, তুমারে কিতা কইতাম, হে? তুমার বেমার শরীলো, বেমার শরীর লইয়া নি তুমি অতখান আইছো উঠিয়া? ও হুনো চাইন মাত, আমার ফুরি গুতা আইছে, আমি আইতাম না নি, তে কিতা মাত? ভাইসাব, আম্মারে লইয়া যাও, নিয়া বিছনাত হুতাইয়া রাখো। তাইন রেস্ট লউক্কা, আমি যাইরাম আর আইরাম। ফটাফট আইমু। ও আইলে ও যাইতে গে, কাম নাই যাইবা, টেকা দিমু নি আমি, আয়। ইয়া আল্লাহ ভাইসাব, টেকা বড় কথা না তো, তুমরা বুঝরায় না, তুমি আম্মারে লইয়া ঘরো যাও, আমি আইরাম ফটাফট। আমারে হাছা করি এখান কথা ক চাইন, দামান্দর লগে কুনু বেজাল উজাল করি আইছস নি? না গো আম্মা। না গো মাই, তুই তো আমার কুনু কথা হুনস না। কিতা দি কিতা মাতো, কুনু বেজাল উজাল করছি না। আর আমার জামাইর বাড়ি কিতা 10 মাইল দূর নি কও চাইন, অউ গাঁও থাকি হউ গাঁও, যাইমু আর আইমু, চিন্তা করিও না। কইলাম রে গো, কাম নাই যাইবার। ভাইসাব বিকালে অফিস থাকি বাড়িত আইলে তো ফোন দিয়া কইলে টেকা পাঠাইয়া দিলাইবানে। আর মাতিও না, আম্মারে লইয়া যাও, ঘরো যাও। আর ও ভাইসাব, হ্যাঁ? ও ভাই, দি বারইতাম পারমু না নি? ওই, এও রাস্তায় গিয়া সোজা বারইতা পারবা। যাউক্কা গি, বারইতা পারবা। একটু জাগা কাঁচা আর কি, পারবা যাইতা। যাউক্কা গি। আমার ফুরি গুতা আইলো, আইয়া আবার খাড়া খাড়া গেল গি, দেখছইন কি এটা একটা অবস্থা। তোমার ফুরিয়ে কেউর কথা হুনে নি? অনো যে কতবার কইলাম বুলে যাইস না, যাইস না, টেকা লাগলে আমি দিলাইমুনে, হুনলো নি আমার কথা? দেখো গিয়া কত বড় বেজাল কিবা লাগার। ইয়া আল্লাহ, ইতা কিতা কস? বেজাল লাগাইলিবো নি গিয়া? দামান্দর লগে কুনু বেজাল উজাল নি, তুই কুনতা বুঝলে উজলি নি? আমি কিতা কইতাম গো মাই? আর তাইর ঘরো জামাই ছাড়া আর কেউ আছে নি? দেওর নাই, ননদ নাই, হউর নাই, হরি নাই, কার লগে বেজাল করতো? করলে তো জামাইর লগেউ করতো। অইছে রে বা, তুই অখন আমার ফুরি গুতারে খালি দোষারোপ করিস না। আয়, ঘরো আয়, খালি তুই আমার ফুরিরে দোষস। কিতার লাগি করের, কিতার লাগি গেছে, তাই জানে আর তাইর আল্লায় জানে, আমরা তো কুনতা জানি না রে ফুত। দেখা যাক। তাই গিয়া কিতা করবো? গিয়া অনো জামাইর লগে বেজাল করবো। আর কিতা করতো তাই? অইছে রে বা, খালি আমার ফুরিরে হকলতার দোষিলিও না। খালি তোমার ফুরির দোষ নায় গো মাই। হ্যাঁ? ই পৃথিবীত হকল মানুষও, জামাই বালা থাকলে বউ খারাপ, বউ বালা থাকলে জামাই খারাপ। একটা না একটা বেজাল আছেউ। এর লাগি তো আমিও বিয়া কররাম না, দেখো না নি। ওই, ওই। বিয়ার পরে খালি বেজাল আর বেজাল। তোমারে কেউ কইছে নি তুমি বিয়া করতায় না? তোমারে তো কইছে বিয়া করতায়, বিয়া করলে তো বেটি আমারে দেখশুন করলো নে, তুমি বারাখান করলায় নে। ইতাত আমি নাই গো মাই। তুমি তো বিয়া শাদিত আমি নাই। অইছে রে বা, তুমি বিয়া কেনে কররায় না, ইখান আমি জানি না নি? ও কালার বার ফুরি অগুরে আমি আনছি না তোমার লাগি, এর লাগি তুমি বিয়া কররায় না। আমি আবাদি ফুরি অগুরে আনিলিমু নি আমার ঘরো? ও তুমি গেলায় গি নি আরক গানো? তোমার গান তুমি গাও গো মাই, আমি তোমার গানো নাই। ওরে বাবা। খালি এক গান বাদে আরক গান। উচিত মাত মাতিলে তো বালা নায়। আমার ফুরি গুতা আইলো, আইয়া আবার গেল গি। ও বেটা, গাইটা কিরা রে বা, দেখছাইন এক ফুটা দুধ পাস নি? খালি রে গো, হকলতা তুলি করো। কইলাম যদি বাছুর বান্ধিয়া থইছি, তে অখন গাই খিরাইতাম নে, তাই আও গাইলে খিরাইমু নে। আচ্ছা রে বা, চিল্লাইস না, রাগ করস কিতার লাগি রে বা? দেখছাইন মুরগিটা যে খাঁচার তলে বান্ধিয়া থইছলাম, ওটা রইছে নি না গেছে গি, অখানতা দেখ রে বা। মুরগি কিলা যাইবো গি? মুরগির কিতা আত পাও আছে নি? বান্ধিয়া থইছি তো মুরগি আছেউ। এ আল্লাহ, ইলা চিল্লাস কেনে বেটা? ইলা মাতস কেনে? কুনতা তোরে কওয়াও যায় না। তোর অখন যে জেং অইছে রে বা, বুঝছস নি? আমারে সেবা যত্ন করি হেরান অই গেছো কিনা নি? অসুবিধা নাই, আমার দুই চোখ যেবায় যাইবো, আমি ওবায় যাইমু গিয়া। আমার উপরে কেউ বিরক্ত অইও না, আমার উপরে কেউ বিরক্ত অইও না। যাইমু গি নে বারইয়া কুনুবায়, শান্তি অই যিবায় অখন, শান্তি অই যিবায়। কিতা অইছে? তোমারে কেউ কইছে নি তোমার উপরে বিরক্ত? আমি তোমারে কইছি নি আমি তোমার উপরে বিরক্ত? কিতার লাগি গো মাই খালি ধীরে ধীরে মাতো? ফুরি গেছে গি, অখন ফুরির জ্বালা আমার উপরে মিটাইরায় নি? না রে বা, আমি কেউর উপরে কুনু রাগ মিটাইরাম না। তোমরা বিরক্ত অই গেছো গি আমারে পালিয়া। আল্লায় কেনে আমারে অত বেমার দিলা। আল্লায় যদি শরীলখান সুস্থ দিতা, নিজে চলিয়া ফিরিয়া খুটিয়া খাইতাম পারলাম অনে। অন তো হকলতা তোমারে ডাকা লাগে। এর লাগি তুমি শেষে জেং জেং দেখাইরায়। কিতা জেং জেং দেখাইলাম? আমি কিতা তোমারে না করছি নি যে আমি তোমার সেবা যত্ন করতাম পারতাম নায়? আমি তো যেতা লাগে তোমার করিয়া দিরাম। কত করি কইলাম রে বাবা, কালার মা ফুরির চিন্তা বাদ দে। বিয়া এখান করবো, এগু ঘরো তাহলে তো আমি ফুটবল খান করাইতাম পারলাম অনে। বিয়া আমি করতাম নায়, না করছি আমি বিয়া করতাম নায়, খালি বিয়ার মাত মাতো। এক মাত বারবার মাতস কিতার লাগি? আমার দেখছুন কে করতো, কে করতো? তুই যদি বারে যাস গিয়া, আমি না মরি গেলে তো কেউ আমার মুখো পানি এক ফুটা দেওরা নাই। আমি যত সময় আছি, অত সময় আমি তোমার দেখাশুনা করমু। আর বিয়া শাদির মাত ইতা মাতিও না, বিয়া শাদি আমি অখন করতাম পারতাম নায়। ইয়াল্লা, ই ফুয়ারে কুনতা কইলে সেট করি উঠে। ও বেটা, কালার মা তোরে অত জাদু করছে নি? ই সময় কইছলাম, ই ঘরো যাইস না, কুনতা খাইস না। খাইছস নি আর গেছস নি? কুকরা বানাইয়া থইছে তোরে। তোর লগে কুনতা মাতা যায় না, তুই সেট করি উঠস রে বাবা। আমি আর কয়দিন বাঁচমু? আইজ মরলে কাইল দুই দিন। তোরে আমি বিয়া শাদি দিয়া যদি যাই না, তে আমি মরিয়া গিয়া তো শান্তি পাইতাম না। কবরো জ্বলমু, অশান্তি করমু। রে বাপ রে বাপ, কিতা গো সাদিয়া ভাবি? অত সুন্দর আইজ্জা আইজ্জা কই যাইরায়? কই যাইরাম তোমারে কওয়া লাগবো নি? না, কইরাম বিয়াতি বেটার গেছে কি মজা পাইলায়? এ বদমাইশ, কিতা বিয়াতি বেটার কথা কইরে? হ্যাঁ, কুন বিয়াতি বেটার কথা কইরে তুই আমারে? কুন মজা পাইছি মানে? না, কইরাম তেরা ভাইয়ে তোমারে কি জাদু করলা? তেরা ভাইয়ে আমারে কি জাদু করছে? তুমি তো আমার লগে ফাতলামি কররায় নি, হ্যাঁ? ঠাস করে চড় এখান মারলাম অনে, যদি খালি তুমি আমার দেওরর বন্ধু না অইতায়, আর নাইলে বুঝাইলাম অনে তুমারে মজা। আমিও তুমারে নিষেধ দিলাম, কুনুদিন আর রাস্তাঘাটে আমারে দেখলে ফাজলামি করবা না। ফাজলামি যদি করো না নি, তাইলে আমি আমার দেওরর কাছে টিকু বিচার দিমু তুমার নামে। ইয়াল্লা ভাবি, রাগ করিলায়নি? রাগ তো অবশ্যই করমু, উল্টা পাল্টা মাতলে তো রাগ করমু। না, কইরাম কি, আবিয়াতে তো আরো বেটাইন আছিল, এরা দেখলায় না নি? কিতা, কিতা? কিতা কইছো তুমি? তো আরো বেটাইন আছিল, এরা দেখলায় না নি? অখন জানো কোন টাস করি একটা টানায় নাই তুমার গালটা, একটা চড় মারতাম, বেয়াদব কুনানোর। চিন্তা কররায় নি, কি জাত ফাইজলামি মারে আমার লগে রাস্তার মাঝে। আর একদিন দেখিলে, বাদে কপালো শনি আছে। ও, ভাবির লগে তো আমারে খুব সুন্দর বানাইছে, হ্যাঁ? ভাবি, আইরাম তো। ভাবি। ভাবি? না। ভাবি আওয়ার কথা আছলো না কিতা? আর দূর, ভাবি আইতা। আও, বড়। তো ভাবি কইয়া উঠলায়? আমার চোখ লাল কেনে? সমস্যা নি? কোনো সমস্যা না। কান্দিছো না কিতা? আমার শরীর বেশি খারাপ নি? আমি একটা জিনিস বুঝি না, এই টাইমে তো তুমি তোমার বাপর বাড়ি থাকার কথা। হুট করি আইলে না, গেছো না, আধা পথ থাকি আইলে কেনে? আমারও তো একই কথা। এখন বেল কয়টা বাজের? 12টা। ও, 12টা। এখন 5। তুমি বাড়িত কিতা? তোমার তো অফিসো থাকার কথা। আর দরজা খুলিয়া কইরায়, "ভাবি, কেনে?" ভাবি আওয়ার কথা আছে। ও বাবা রে, ভাবিও তোমার একার। আমার শরীর ভালা না লাগি গেছি না তো। শরীর ভালা না? না। ও, আমি বাড়ি থাকি বারইয়া গিয়া আনলেও তোমার শরীর খারাপ অই যায়। এর আগে তুমি সুস্থ থাকো। হায় রে হায়, কোন সময় একটা মানুষ অসুস্থ অইবো, কোন সময় একটা মানুষ সুস্থ অইবো, ইটা তো আল্লায় জানো। ইগুর কিতা লিজ আমি আনিলছি না কিতা? হিকানও ঠিক আছে, কার মনো কিতা আছে, হিকান আল্লাহ ছাড়া তো আর কেউ জানইন না। তুমি কিন্তু দিন দিন নানি আমার সন্দেহটা খালি বাড়াইরায়, হিকান মনো রাখিও। আরে বাবা, তুমি সন্দেহ করতায় কিতার লাগি? সন্দেহ করার কিতা আছে, কও চাইন? আর সন্দেহ করলে কিতা সংসার সুখী অওয়া যায়নি? সংসার সুখী অয়নি? তুমি কও। না, বুঝরাম। ঠিক আছে, সন্দেহ করলে সংসার সুখী অওয়া যায় না। তে সন্দেহ করার মতো কাম করো কেনে? কিতা আমি কাম করলাম? আর তুমি আইলে কিতা, কিতা অইছে? কিতা সমস্যা? আমি টেকা লইয়া গেছলাম না, টেকা ফালাইয়া থইয়া গেছলাম কি বাড়িত, তার লাগি আইছি। টেকা থইয়া গেছো কি? আমারে ফোন করি কইলে তো আমি বিকাশে দিলাম অনে, অত কষ্ট করার দরকার আছে নি? রইদো জ্বলিয়া চোখ মুখ লাল করি আইছো, গেলায় এক লাখান, আর আইলায় আর এক লাখান। কেনে, আমি আওয়াতে তোমার বেশি ক্ষতি অই গেছে? ও তো কারেন্ট আছে না, কারেন্ট আছে না, বন্ধ করো। আও, ঘরো যাও। দেখো, অফিস থাকি তো। আচ্ছা, তুমি তো আর দেখি রে বাবা, অফিস থাকি। ও তো অফিস থাকি তো। কিতা অফিস থাকি? মোবাইল দাও বেটায়। আশ্চর্য। আমার মোবাইল। দেখি। অফিস থাকি, দৌড়ে যাও। বাদ দাও। ইটা কিতা করলায় তুমি? যাতায়াতি করিয়া বন্ধ করি দিলায় মোবাইল। আমি কোন বন্ধ করলাম? এগুর চার্জও নাই। তুমিও তো খাড়াখাড়ি করলায়, চার্জও নাই। রাতে চার্জ দিছি নি? আর রাতে চার্জ কোন সময় দিলাম আমি? আমি বাড়ি থাকি বারইয়া আনলেও তোমার মোবাইলো চার্জ থাকে, আর আমি বাড়িত আইয়া আনলেও তোমার চার্জ যায়। ও মোবাইলও লিজ আমি আনিতাম নি? অসুস্থতারও লিজ আমি আনিতাম। প্রমাণ রাখতে চাইরায় না, আমি তো দেখিলিমু, ধরানো খাইলিবায়, বালা করিও বুঝরাম, হে? চার্জ দেওয়া বাদে সব দেখিও তুমি, আল্লাহ দেখিও। মোবাইলো টুংটাং করি মেসেজ খালাইলো। ও বাবা রে, গ্রামীণ ফোনে 100 বার দে, 12 মাসে 13 পূজা করে। তার লাগি সেকেন্ডে সেকেন্ডে নি? ইগু তারার ব্যাপার। সেকেন্ড সেকেন্ডে দেখে না, তুমি ফোন করে জিজ্ঞাসা করো, অত মেসেজ আয় কেনে গ্রামীণ অফিস থাকি। তোমার প্রতি সন্দেহ নানি আমার দিন দিন খালি বাড়েরও। ফোন কোম্পানির মেসেজ অইলে তুমি আমারে দেখবার দিলায় না কেনে, ই খাড়াখাড়ি করলায় কেনে? আবার দেখি মাত মাতরায়। আমি দৌড়ি আইছি, আমি তো মনে করলাম আমার অফিসর। ওই যে অফিসো গেছি না, মেসেজ দিতে পারে না নি। কেনে, অফিসর মেসেজ কিতা আমি দেখতাম পারি না নি? আল্লাহ মাইয়া, তুমি তো, এই দেখো, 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 মেসেজ দেখো, এখন দেখো। দেখতাম কিলাখান, ফোন বন্ধ করি রাখি দিছো? ফোন আমি বন্ধ অইছে না, ফোন বন্ধ অইছে নিজে নিজে। খালি নানি, ড্রাইভার চাচা বাইরে উবাত, আমার যাওয়া লাগবো তাড়াতাড়ি, আম্মারেও কই আইছি আমি তাড়াতাড়ি আইরাম। নাইলে নানি। কিতা করলো না, নাইলে নানি? যাও, টেকা লইয়া যাও। একবার যাইতায়, ইতা করিও না। ইয়াল্লা গো, গুতা গাতা খাইয়া যাইরায় কোমর ভাঙ্গিয়া। আমরার মোবাইল একটা। ও, আল্লাহ। আমি আইছি। তোমার আল্লাহর দোহাই, আল্লাহর দোহাই, পাকো, অখন পাকো। কিতা মাতো? সমস্যা, সমস্যা, পরে ফোন দিলাম। মানে? কিতা লাগি যাইতাম গি, হ্যাঁ? সমস্যা আছে, কইলাম। কিতা সমস্যা আছে? ফোনে কইমুনে। অত কষ্ট করিয়া আমি বাপর বাড়ি যাইতাম আছলাম, বাপর বাড়ি যাওয়া ক্যান্সেল করি তোমার ফোন আইছে। তুমি তো করে যাও গি, যাও গি। ও বাবা রে, আমার বউ করো। তোর বাটপার। কুকুরে তোমার। দূরো, তোমারে বুঝাইলে বুঝো না তুমি। আমার তুমি কিতা তুমি সংসার ভাঙাইতে নিও। কিতা সংসার ভাঙাইতে? তুমি না কইলে তোমার বউ গেছে নি বাপর বাড়ি? ও বাবা, বাপর বাড়ি গেছে। কইলাম তো বুঝাই কইলাম, সমস্যা। কিতা লাগি তুমি আমারে বুঝাই কইতে? আমি যাইতাম না, কিতা লাগি তুমি যাইতাম? আমি কত ম্যানেজ করে, কত কষ্ট করে বাড়ি আইছি জানো নি? তোমার সমস্যা কিতা, হ্যাঁ? অত বাটপারি মাত মাতো কিতা লাগি, হ্যাঁ? তুমি আমারে উঠিয়া কইলে তোমার বউ তেন বাপর বাড়ি গেছইন গি, হ্যাঁ? তুমি অফিস থাকি ছুটি লইছো, আমার লগে সময় কাটাইবার লাগি। কইছি তো, সবটা ঠিক আছে। কষ্ট করি ম্যানেজ করি আইছি, এখন সবটা ঠিক আছে, সবটা ঠিক আছে, কিন্তু অখন বউ যখন আইছে, বউ যখন আইছে, অখন যাও। বউ তো আইছে না, আমি যা বুঝার বুঝিলাইছি, বউ তো আইছে না। হো, ইলাখান তোমার চরিত্র তো বাদ কিতা লাগে? কিতা করলাম ও তো আমি? বাদ খানে তোমার চরিত্র। আমি কিতা করছি তোমার লগে? আমি তো তার মানে তুমি আমার জাগাত আরো কুনু ভাবির লগে মনে করো টাইম আল্লাহ, আর কুনু ভাবির লগে না, তোমার লগে যা সম্পর্ক, তোমার লগে আমার সবটা, আর কিচ্ছু না, আর কুনু ভাবি না। তোমার সম্পর্ক। ও বাবা, তোমার লগে, তোমার আমি সময় পুরা মতে দিতাম পারলাম না, আরো তুমি হারছো। আচ্ছা, অখন যাও, পরে মাত। আমি কেনে যাইতাম? আমি যাইতাম না। আমি তো মাত্র এখানে। তোমার বউ তো সম্পর্ক ঘরো থাকে, তোমার বউ তো সম্পর্ক তুমি পাগল না কিতা? সংসার তুমি নষ্ট করিলিছো গো আমার গো। ও, আমার সংসার নষ্ট অই গেছে গো। তুমি তো হারছো আমার সংসার নষ্ট করি। আমার মাথাত চাটা ফালাইয়া, আমারে কত কষ্ট করে, কত বেইমানি বানাইয়া আমি ঘর থাকি বাড়ি যাই, তুমি কিতা করো? ভাবি, আমি কিতা কইতাম, আমি তোমারে বিশ্বাস করাইতাম পারলাম না। তুমি যে মেসেজ দিছো, তোমার আমার যে ফটো দিছো, বুঝছো নি? ফটো পয়লা দিছো, পয়লা আমি ফটো দেখছি, এর পরে ফটো দেওয়ার দরকারটা কিতা? তাইরা তো মোবাইল নিছে গি, আমি মোবাইল যদি কেন জাংড়া মারি না ফালাইতাম, তে তো সব ফটো দেখিল নে। ছবি দেখলে কিতা সমস্যা, হ্যাঁ? অত যখন ডরাও, তে পরকিয়া করো কেনে? ইয়াল্লা রে গো ভাবি, তুমি অখন আমারে জ্ঞান দেওয়াত লাগিও না, জ্ঞান দেওয়ার সময় অখন নাই। দেখরায় একটা বিপদর মাঝে, তোমার আল্লাহ, তোমার পাওটা ধরাম, অখন যাও গি তুমি। আমি কিতা লাগি আমি যাইতাম? আমি কিছু বুঝলাম না। আমি কেনে আশ্চর্য, আমার কইলাম আব্বু। কেনে যাইতায়? ঠিকউ তো আছে, তোমার জামাই বিদেশ, দেশো একলাগুলি এক বেটি, কিলাখান দিন কাটাইরায়। না গো। নিজেও যা, তুমি কম মাতো, তোমার লগে মাতরাম না। দেখাও না তাই। আর আমার জামাইও নানি, আমারে দি সুখী নায়, তোমার কাছে সুখ পাইরা। দুজনের হাত নানি আমি একখান করি দিরাম। সবর করো, কেনে যাইতায়, ও তাপায়। চুপ থাকো, তুমি আমার লগে মাতবায় না। ইয়ে মানে ভাবি, হাছাও দেখি তুমি বাড়িত, তুমি গেছো না নি? কেনে? আমি বারাইয়া গেলে সুবিধা, আর বাড়িত থাকলে অসুবিধা। একটা কথা আছে রানী ভাবি, যে খোদার ঢোল ফেরেস্তায় বাজায়। কেনে যে আমি টেকা ফালাইয়া যাইতাম, আর কেনে আইয়া তোমরা দুজনরে হাতে নাতে ধরতাম। আচ্ছা, তাইলে তো আমার সন্দেহ করাও ঠিক আছে, হ্যাঁ? আমার উচিত আছলো কিতা জানো নি? এখন তোমরা দুজনরে ইখানো ফালাইয়া আনি বাইরে যাইতাম। পারে না। তুমি আমার শরীরো ধরবায় না, কিন্তু আমি তো ইখানো দূর বাবা, তুমি মনে মারি খাবাই রে। কিন্তু ইখানো মনে রাখিও, আমি তোমার দুজনরে নানি আমি ছাড়তামও না। আমি এখন ছাড়ি দিমু নি। আমার বউয়ে কোনো সময় আমার তুকা মারছে না। চুপ থাকো। আমার জীবনটা ধ্বংস করিলিছো। এক বেটি অইয়া কিলাখান পারলায়, হে? তুমি আমার লগে তো বড় বেইমান। আমার শরীরো ধরবায় না, তুমি আমার জামাই রইছো না। তুমি এখনো রইছো না, ভাবি। মাথা কথা নষ্ট করিলিছো তুমি। আসলে তুমি তো মানুষও, তোমার কোনো আকৃতি নাই। তুমি অত বড়, তুমি লাগাইছো সকল। তুমি লাগাইছো। আচ্ছা, আইছো যখন, আমি আনছি। তোমার বউ ঘরো থুইয়া তুমি কেনে আমার আবার কথা কও? ওরে বাবা, বাদে, অখন তো আমি জানি নি আইবো। এরে, অখন যত খুশি নানি দুজনে নানি প্রেম লীলা করো রুমর মাঝে, ও তালা চাবি আছে, অখন তালা মারমু আর দুজন আট এই, আমার কথা না বুঝো, মারাই লিছে, মারাই লিছে। এই বেটি, শান্ত হইছো তুমি? তুই তো মানুষর বাচ্চা না রে, তুই রে। তুই তো মানুষর আকৃতি না রে, তোর মাঝে। তুমি কিতা? দূর যা, খবিস না, হ্যাঁ? দূর। তুমি খবিস। মুখ সামলাই মাতো। তুই খবিস, তোর গুষ্টি খবিস। তা ভাই, মিজাজ গরম হয়ে যাবে। খবরদার কইছি আমার লগে মিজাজ দেখাইবায় না, বুঝছো? তুমি আর কিচ্ছু মাতা লাগতো না, তুমি আমারে বিয়া করবায়। কিতা? বিয়া করবা। ওরে বাবা রে বাবা, বিয়া করবা? আমার বউ তো ইয়া, আমি তোমারে বিয়া করবো। তো আমার তো জামাই আছে, হ্যাঁ? আমার জামাই থেকে আমার শখ লাগছে তোমার কাছে বিয়া করতাম। তোমার কারণে অতটুকু বাড়ছে। তুমি এখন আমার গোসা লাগবো, আমার জামাইর বাড়ি আর যদি হুনে আমার এই কথা, তারা কিন্তু আমার রাখবো? হুনাইলে তো তুমি। আগে কইছি, আগে একটা দৌড় মারিলে কি তুই লনে? দৌড় মারি দিলাম না নি? অত সুজা নি দৌড় মারা। ও তো কথা তালা যে মারিয়া যে গেল, বাসো না। সর্বনাশ করি ফেলে দিছে। সর্বনাশ তোমার দোষ হইছে। অন্য কেউ করছে। ওর বেটি, আমি বইলে তুইও বস। আমার লগে ফুটা জুড়ি বান্ধি দিলি। হ্যালো, কিতা বা রজব আলী চাচা? আমি বালা আছি চাচা। এদি বারবার আমারে কেনে ফোন দিয়া এত বেশি বিরক্ত বানাইরায়, কওছাইন চাচা? আমি তো তুমারে আগেও কইছি, এখনো আবারও কইরাম তুমারে, আমি এখন বিয়া শাদি করতামই না চাচা। কেনে চাচা, আমি কই তুমারে, এখনো বালা করি বুঝাইয়া কই, এর বাদ থাকি আমারে আর জিকাইও না, আর ফোন দিয়া আর ডিস্টার্বও করিও না। আমি আগামী মাসো বিদেশ যাইমু, বুঝছো নি? আমার বড় ভাইয়ে আগামী মাসো ভিসা পাঠাইবা। আমি যাওয়ার পরে বড় ভাই আইবা দেশো একেবারে। আমি ইকানো 4-5 বছর, 10 বছর থাকার বাদে নানি, এর বাদে গিয়া মানে চিন্তা করমু যে বিয়া শাদি করার আগে। ইতা বিয়া শাদি আরো মনে অইলাও বহুত লেট আছে রে বা চাচা। চাচা, 8-10 বছরে যদি আমি বুড়ো অই যাই, তাতে তো আমার সমস্যা, তুমার তো সমস্যা নাই। তে তুমি ই ব্যাপারে চিন্তাও করিও না রে বা চাচা, বুঝছো নি? আর আমারে ই বিয়ার ব্যাপারে আমারে কলও দিও না। না, না, আমি তুমারে আগেও না করছি, এখনো আমি না কররাম রে বা। না, আমারে আর ফোন টোন দিও না রে বা চাচা। ওকে, আল্লাহ হাফেজ চাচা, ভালা থাকো। কি মহা মুশকিল। মানে বারবার কিতা বা, দীপন নি বা? এ বেটা মদন, হিদিনকু কইলাম তেরা মিয়ার লগে তোর ভাবির সম্পর্ক আছে, বিশ্বাস করলে না, না কইরা লাঠি লই আমারে দৌড়াইলে, দৌড়াইয়া বাড়িও দুই একটা মারিলে। তুই হুন, তোরে আমি আগেও না করছি, ফ্যামিলি ব্যাপারে কুনু মাত মাতবে না। অনে গিয়া দেখ কিতা? কিতা মানে? দেখিয়া গিয়া। কিতা আবার? কিতা অইছে? এ বেটা, তোর লগে তো বাইয়াফি করা তো ঠিক অইছে না বে। তুই তো বন্ধুত্ব কুনু যোগ্য নায় বে। খালি আছস আমার ফ্যামিলি কে কিতা করে না করে অতা তুকানি। তোর তো অভ্যাস বড় বাদ রে। আরে ভাই, আমার অভ্যাস খারাপ নায়। ঘরো গিয়া দেখ ঘটনা কিতা ঘটছে। এই, তুই কিতা কইতেছিস রে, হে? তুই কিতা কইতেছিস রে? কিতা ঘটনা ঘটছে? তুমার ভাবিরে বা, তেরা মিয়ার বউয়ে ফাটা বাঁশের চিপাত আরাইয়া থইছইন। মানে? আর একটা কথা যদি আমার ভাবিরে লইয়া কস না, তে খুব অসুবিধা অইবো। তুমার ভাবি তেরা মিয়ার লগে দেখা করাত গেছলা, গিয়া ওলা। ওলা মানে? বান্দা খাইছইন। ই কিতা কস? ও, দেখিয়াও গিয়া। ইখন যদি মিছা অয় না নি, তাইলে আমি তোরে কিন্তু আগে লাঠি দি দৌড়াই আরে মিছা মাততাম আমি তোরে বান্ধিয়া না নি, মানে উল্টাইয়া তোরে আমি মারমু। মিছা মাততাম না, যেখান বাস্তব আছে, অখান মাতছি, যেখান দেখিয়া আইছি, অখান মাতছি। এই, কিতা দেখিয়া আইছস তুই? হ্যাঁ? কিতা দেখিয়া আইছস? আমি যেখান দেখছি রে বাবা, ইখান কইলে অনে মাইর অইবো, বুঝছো নি? হুন, যদি মিছা অয় না নি, যদি মিছা অয়, তাইলে আমি তোর কিন্তু ঠ্যাং ভাঙ্গিয়া রাখি দিমু। এখন যা, আমার সামনে থাকি যা। তুমার ভাই বিদেশ আর তুমার ভাবি দেশো থাকিয়া। আমার ভাবিরে লইয়া একটা যেতা মনে কও তা করতিরা, এলাকার বদনাম অইতো না নি ইতা? একটা বাজে মাত মাতবে না, যা। যা, আমি আমার ভাইয়া নিজর ঘর সামলাইয়া আইও। কিতা বে? কিতা বে? তার তো এত সাহস অইতো না যে আমার ভাবিরে লইয়া মাতার। এর মাঝে তেরা মিয়ারে লইয়া তো আরো দুই একজনে আমারে কইছিল, তো আমি তো কানো নিছলাম না। হে যেতা কর, ইতা কিতা আসলেই হাছা নি? টেনশনো তো পড়ি গেলাম। এর মাঝে ভাবিয়ে সকালে কইলা যে বাপর বাড়ি যাইতা তাইন, আবার কত সময় বাদে কইরা যাইতা না, ক্যান্সেল করি দিলা। না রে, এখন তো বিষয় কিছু একটা আছে রে, খটকা লাগে তো আমার কাছে। আচ্ছা, আমি যাই। তুই ইতা কিতা মাত মাতরে আমি বুঝলাম না গো বইন। তুই যাইবার সময় অনো ভাবছি আমি গিয়া কিতা একটা বেজাল করবি। অখন তো আম্মা বেমারি মানুষ, অখন আম্মারে লইয়া আমি কিলা আইমু ক চাই, আর আম্মারে থইয়াও বা কিলা আইমু আমি। তোরে গো বইন আমি হউ সময় না করছি যাইতে না, আম্মায়ও না করলা, তুই উফতাইয়া গেলে। অখন আম্মা বেমারি মানুষ, অখন কিলা লইয়া আইতাম ক চাই। আচ্ছা, অখন হুন, অখন ঘটনা কিতা অইছে, অখন খুলিয়া ক। ও, কওয়া যাইতো নায়, অনো গিয়া হুনতাম না নি। আচ্ছা, আচ্ছা, রাখ দেখি আম্মার লগে মাতিয়া কিতা কইন। আচ্ছা, রাখি দে। ও বেটা, কার লগে মাতস বে? কিতা অইছে? আর কার লগে মাততাম? তুমার ফুড়িয়ে বউ অনো। তুমার ফুড়ির লগে মাতরাম। কইছি না নি, অনো গিয়া একটা বেজাল করবো। অউ তো গিয়াউ লাগাইছে বেজাল। অখন কর তুমারে লইয়া যাইতাম। কিতা বেজাল লাগাইছে রে বাবা? কিতা বেজাল লাগাইছে কর নি তাই? কর হনো গেলে তো কইবো, হনো গেলে হুনতাম। ইয়া আল্লাহ, আমরা যাইতাম কেনে বে? তাই ইনো আমার কথা বেগ উগনু থইয়া গেল। মনো অয় দামান্দর লগে বেজাল লাগাইছে। ও হুনো চাইন, তাই আর তাইর জামাই ছাড়া ই ফ্যামিলিত আর কেউ আছে নি? বেজাল করলে তো তাইর জামাইর লগেউ করবো, আর কেউর লগে করবো নি? তখন আমরা যাওয়া লাগবো নি? ও, কর হনো গেলে কইবো। ইয়া আল্লাহ, ও বেটা, সকাল থাকি তো আমার শরীর বেশি খারাপ করিলিছে। আমি গাড়ি চড়িয়া যাইমু কিলাখান? গাড়িত উঠলে নি বমি বমি করি বেটা। হ্যাঁ? বমি তো করবায়উ। বাসো উঠতে পারলে তো আর উপায় নাই। জানলা কাটা সিট দিয়া রক্ষা মিলে না। একবারে বড় চড়াইয়া রাখো না। আচ্ছা যাও, তুমি যাওয়ার কাম নাই। আমি গিয়া দেখি কিতা সমস্যা। ও বেটা, আমি না গেলে রে ফুত অইবো কিলা? আমি তো যাওয়া লাগবো। ইলা জামাইর লগে বেজাল উজাল করলে তো কয় বেটা। আমার মনো অয় রে ফুত বড় কুনু বেজাল লাগছে, আরো কিন্তু আছে ইখানো। আমি যাওয়া লাগবো রে বাবা। আমি তো সিএনজিত গেলে বমি করি না, এখন সিএনজি রিজার্ভ করিলা রে ফুত, সোনা ফুতনু। সিএনজি গেলে অইবো নি? ও, সিএনজি গেলে অইবো রে বাবা। তুমার ই শরীর লইয়া কিলা যাইবায় গো মাই, আমি তো অখানও বুঝলাম না। যাইতাম। আচ্ছা, সিএনজিরে একটা ফোন দিরাম। ফোন দে রে ফুত। ও তে করিমরে ফোন দিলা রে ফুত। আমরা বাজারর যে করিম, ও করিমরে ফোন দিলা। তুমি যে অত পাগল অইছো, তুমার শরীরে মানবো নি? ডাক্তরে কইছে তুমি সবসময় বিশ্রামো থাকতায়। আচ্ছা। অখন তুমি যাইতায় ফুড়ির বাড়ি। হ্যালো, এই করিম নি বে? তুই গাড়িখান লইয়া আইস না আমরার বাড়ি, আমি যাইতাম একটু বইনর বাড়ি। কত সময় লাগবো? 2 ঘন্টা? দূর বেটা, আমার ইমার্জেন্সি গাড়ি দরকার, আমি 2 ঘন্টা পরে গাড়ি দি কিতা করতাম? এই তুই এক কাম কর রে বা, তুই আমার এখান গাড়ি যেলা অউক মাতিয়া দে, আমার ইমার্জেন্সি গাড়ি দরকার, আমি যাইতাম বইনর বাড়ি। আচ্ছা, মাতিয়া তুই আমারে জানা, তাড়াতাড়ি পাঠা রে বা, 10-15 মিনিটর ভিতরে পাঠা। আচ্ছা, ঠিক আছে, তে রাখি দে। ও বেটা, করিমে কিতা কইলো? হে আরোখানো টিপো গেছেগি। তার আইতে 2 ঘন্টা সময় লাগবো। অন কইছি গাড়ি আরোখান পাঠার, যাও রেডি অওগি। হ বেটা, দামানরে একটা ফোন দিতে নি, দিয়া জিকাস না কেনে কিতা বিষয় আছে। ইনো আর ভাইসাবরে ফোন কিতার লাগি দিতাম? আমরা যেহেতু যাইমু, ইখানো আর ফোন দেওয়ার দরকার আছে নি? আর ফোন দিয়া কিতা করতায়? গিয়া দেখবায় সব দোষ তুমার ফুড়ির। ইয়া আল্লাহ রে বা, তুই খালি আমার ফুড়ির দোষ দেখস রে বা। দামান্দর কুনু দোষ নাই নি? দামান কিতা দুধে ধোয়া তুলসী পাতা নি? দামান্দর মাঝেও দোষ আছে, বেজাল আছে রে বা। তুই খালি আমার ফুড়ির একলা দুষস কিতার লাগি? আমি কুন্তা একটা জিনিস বুঝলাম না। গিয়া হুনলে না কুন্তা না, খালি কস আমার ফুড়ির দোষ, আমার ফুড়ির দোষ, আমার ফুড়ির দোষ। কেনে ইতা করস তুই? আর তুমার ফুড়ি কিতা দুধে ধোয়া তুলসী পাতা নি? যয়বার বিচার আইলো, অয়বারও তো গিয়া পাইলাম তাইর দোষ। তুই ইনো আইছত, অন টেকার দুয়ার দিকে যাওয়ার দরকার আছে নি, গিয়া বেজাল করার দরকার আছে নি, কও চাইন? ও কিতার লাগি গেল আর কিতার লাগি বেজালটা লাগাইলো গিয়া? অইছে রে বা ফুত, তুমার আর মাথা খান্তা গরম করিও না, মাথা খান্তা ঠান্ডা রাখো। গাড়ি আর নি? গাড়ি তো আরো, গাড়ি ও ফোন দিলাম দেখলায় না, 10 মিনিটর ভিতরে গাড়ি আর, যাও রেডি অওগি। আমি কিতা রেডি অইতাম? ফুড়ির বাড়ি বেজাল লাগছে, আমি অখন ultrasound lipstick powder লাগাইতাম নি? আমি যেলা আছি অলান যাইমু, তুমি যাও, কুন্তা কাম থাকলে তো আটাওগি যাও। আচ্ছা, তে আর তুমি অনো বই থাকো, দেখো গাড়ি আইলে কইও অনো জো করতো, ঘুরাই রাখতো, আমি ঘরগুন হারাই আইলাম। আচ্ছা রে ফুত, কইমু নে। মাই গো মাই, তুই গো মাই আইলে বালা অইতা। আইয়া কেনে কছাইন আবার যাইতে, আর গিয়া ই যায় ঝামেলা খান্তা করতে, আমার ইতা বালা লাগের না। আমার নিজর জানর অশান্তি নিজে জারতাম পারিয়ার না। আর কিতা করতাম না করতাম বুঝিয়ার না। আশ্চর্য ব্যাপার, তুমার ইনসাফ বিচার বলতে কিচ্ছু নাই নি? আমি গেলাম হউ রুমো গেলাম, তুমি ওখানো গেলায়, সোফাত গেলাম, হনো গেলায়, ফাঁক কুটার গেলাম, ওখানো তুমি গেলায়। ইতা করো কেনে? আমার লেঙ্গু ছাড়ো না কেনে? আমি কিতা করতাম আছলাম? হ্যাঁ, বিপদো কে পড়ছে? বিপদো তুমি যেলাখান পড়ছো, আমারে আইনা অলাখান ফালাইছো। এখন তুমি মোচর করবায়। ও একটা ইনসাফর মাত মাতরায় তুমি। তালা মারিয়া থইয়া গেছে বলা, অখন কিতা মনো করবো? জুন্ডা লাগাইল খালি আমার কান্দাত আইয়া বই থাকো তুমি। তা আমি কুনানো বইতাম? তো দূর দূর থাকলে কি? সোফা থাকি আইলা কেনে? দূর দূর বইতাম। এটা কি আইলা কেনে? অবশ্যই আইমু। তুমি কেনে যাইবা, আমি অনো যাইমু। ও হুনো, ও যারা কত দুয়ারে। ওটাও কথা। ও সন্দেহ তো আরো বাড়াইলে তো। সন্দেহ বাড়বো তো, সন্দেহ তো আরো এমনিও বাড়বো। কারণ তুমার বউ যেহেতু ঘর তালা মারি থইয়া গেছে, আমরা দুইজন রুমর ভিতরে, এমনিও সন্দেহ বাড়বো। আচ্ছা রে, হুনো যা রে, হুনো যা, হুনো যা। আমি আপনার পাও খান্তাত ধরলাম, আমি কেনে হিনো যাইতাম, আপনে যাউক্কা। ছি, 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 জঘন্য খারাপ রে তুই রে। জঘন্য খারাপ গো। এই সময় গো যে মধু লাগছিল গো আমারে গো, এখন জঘন্য খারাপ অই গেছে, বউরে ধরি লইছে, এর লাগি জঘন্য খারাপ অই গেছে। আর এই সময় ধরা খাবাইছো তো যে তুমি, মায়া জীবনে ধরতে পারলাম না। আমার বউ লাখান, আমার বউ লাখান। আসলে তুমি একটা কিতা? আমি কিতা? আশ্চর্য মানুষ। কিতা অইছে? অত চিল্লাচিল্লি কিতা? আল্লাহ তুমারে আনাইছইন নি। গিয়া বাইদি লাভ নাই, খাড়াও তে। ভিতরে দি তালা মারিয়া, চাবি নাও আমার কাছে। চাবি দাও। যেটাই কিলা। আচ্ছা, এটা ভুল করি গেছো বালা মনো। ইটা করো। চাবি তালা মারিয়া কিতা করতায় তে? তালা আউকতে, তালা আওয়া বাদে না অইতো যে কিতা করমু, কিতা। তারা কে গো? শরীরও ধরবায় না কইলাম না। ও, তারা কে? তারা কে আবার? কেউ না। আমার খালি আম্মা আইবা, আমার ভাইসাব আইবা। আমার ফুড়ি? ওই, ওই, তারা না তুমারে যে বালা মনো করে। তারা সবসময় মনো করে। তুমি এখন মনো লেটাইল রইছো নি কই? উঠতায় নি, কোমর খানা তুলো। এই, আমি উঠতাম কিতা, হ্যাঁ? কুনানো যাইতাম আমি? আচ্ছা, ব্যবহারটা করছে। কই যাইতে আবার? তাই তুমারে রাখবা? ওই, ওই, তুমি আমারে রাখা লাগবো তো। কারণ অত সময় গিয়া আমার বাড়িত খবর গেছে গি। এরে আমার লগে মাতো। অত সময় আমার আরে, টাচ করিও না, আমি বিবাহিত, আমার বউ আছে। ও সোনার মাই গো, তুমার বউ আছে তো আমি কিতা করতাম? আমি কিতা করতাম? শরীরও ধরবায় না। একটা কথা বুঝার চেষ্টা করো, উপরে দি ছেপ ফালাইলে নিজর উপরে পড়ে, যে ছেপ ফালাইবো তার উপরে পড়বো। আমি তুমার জামাই, কারণ চিন্তা করো, মান সম্মান খালি যদি আমার যায়, লগে তুমারও যাইবো। আমার মান সম্মান এখনো রইছে নি? ইতা বাদা না, এখনো রইছে। জামাইলটাই তো তুমি, গাওয়াত গরম করিয়া। ইনা খবর দেওয়ার দরকারটা কিতা আছিল? বাদা কথা ইতা বিতা করো। এই, যা শঙ্কু, যাও। তুমার আমার পরে বুঝবো, সমস্যা নাই। বাদা সাদা কারে কও? হ্যাঁ? কারে কইরাম, তোরে? আমারে? অখন আমি বাদা সাদা অই গেছি না নি? হি সময় আমি যে সুন্দর আছলাম, যে মিষ্টি ভাবি গো তুমি, তুমার লাখান মিষ্টি জগতো একটাও নাই। আমার বউ অলাখান, আমার বউ অলাখান। বিভিন্ন দোষ দেখাইছো বউর, আমি যে বালা আছলাম, বারকল অইয়া গেছো ঘুরাইবার লাগি, চাইনি চলিয়া গেছো খাওয়াবার লাগি। চুপ, দূর, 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 কিতা, হ্যাঁ? অখন আর মুখ বন্ধ করিয়া তো কুনু লাভ নাই। তানরে লইয়া কুনানো গেছো না গেছো, হতাও তো আমি জানি। তুমার হউর বাড়িত খবর দেওয়া অইছে, বইন গো, তুমার হউর বাড়িত খবর দেওয়া অইছে। তারা আইউক্কা, তারা আইলে না নি, তুমার দুইজনর দুই আতখানি আমি এখানো করার ব্যবস্থা কররাম। আল্লাহর ওয়াস্তে যত মিলি কেন আসো না নি, শান্তিতে থাকো। এই মানুষটা আমারে আর বেজাও কথা পারে না রে, আর জ্বালাইও না, অশান্তি দিও না। আমার কথা বুঝো। আমার হউর বাড়িত খবর দিছে। কিতা? আমার কথা বুঝো। এই, এই, এই। কিতা কথা বুঝতাম? এই, পাও ধরবায় না, হরি যা, হরি যা। এখন মাতো না কেনে, জিম ধরলাই কিতার লাগি? ভাইসাব, মাতরা না কেনে? আর রিপন ভাই, তুমি আইলা কেনে? তোমার আব্বা কই, তোমার আম্মা কই, তারা আইলা না কেনে? আব্বা আম্মা যে আইতা ইখানো, কিতার লাগি আইতা? আর কিতা দেখা দিতা? ভাবি কুকীর্তি দেখা দিতা নি তা, হে? খালি আপনার কথার কারণে আমি আইছি, আপনার কথা রক্ষা। আর নাইলে আমি কেনে আইলাম না। আর আম্মায় কইছইন যে আপনারে ঘরো তুলতা না। ইয়াল্লা, ছোট ভাই, কিতা মাতরা? আর মাতইন না আপনে। এর আগে আপনার বিষয়ে অনেকে আমারে কইছিল, আমি কান দিছিলাম না, বিশ্বাসও করছিলাম না। কিন্তু আজকে ইয়া যেটা দেখলাম, ছি! মাই গো, কিতা মাততাম গো মাই, মাতার তো কুনু মুখও নাই আমার। আমি কুনুদিন কল্পনা করছি না যে আমার অত বড় ঘটনা ঘটাইবা। আর হাইর বান্দে বইছইন তো হতে কিনা। ছি, শরম করার দরকার। আল্লাহ, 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 আল্লাহ। আমার কান্দাত কি হলো? নাই। কান্দাত আইয়া কুনু লাভ নাই। কান্দাত আইলে আমি কিতা মনে করছি? আমি তোমারে বজো বজো করমু নি? হবায় দেখি আমার যাও। আম্মা, তোমার তারা যেবলা কুন্তা মাতার নাই, তা আমার ইখানো মাতার আছে। চরিত্রহীন বেটার লগে না নি আমি আর সংসার করতাম না। আমার পক্ষে সংসার করা সম্ভব না। আতো ধরবায় না। ঠিক আছে গো মাই, আমিও আর তোমারে জোরাজুরি করতাম না। আর কিতা বে, তুই না খালি কইতে তোর বইনর জামাই যে বালা, খালি বইনর দুষ, বইনর দুষ, অখন কিতা? ভাইসাব, মাতস না? আপনারে আমি খুব বালা পাইতাম, কিন্তু আপনে যে কামটা করছইন, ইগু ঠিক করছইন না। ভাইসাব, আপনে যেখান মাতরা বা যে কথা কইছইন ভাইসাব, আসলে ফালাইবার নায়, হাছা কথাউ কইছইন। আর আমিও যে ভুল করছি ভাইসাব, ইটা আমিও স্বীকার করিয়া নিলাম। তবে একটা কথা ভাইসাব, ভুল তো মানষে করে, আর মানষেও যে ভুল করে, অন্য মানষে হয়তো ক্ষমা করে। ইবারর মতো আমারে আপনারা মাফ করি দিলাউক্কা, আর জীবনে ইলা ভুল অইতো না ভাইসাব, কথা দিলাম। তারা তোমারে মাফ করলেও আমি তো তোমারে মাফ করতাম পারতাম না। তোমার ঘরো বউ থাকা সত্ত্বেও তুমি যেবলা আরকজনর লগে সম্পর্ক করছো, তো তুমি তারে লইয়াও থাকো, এতে তুমিও বালা থাকবায়, আমিও বালা থাকমু। অকটাউ বালা অইবো ভাবি। আর আমার ভাবিয়ে তো আমার ভাইরে দিয়া সুখী নায়, কারণ আমার ভাই থাকইন বিদেশ, ভাবি তো দেশো খুব কষ্টে আছে, এর লাগি তো তেরা ভাইর লগে সম্পর্ক করছে। ইয়াল্লা ছোট ভাই, অত বড় শাস্তি আমারে দিও না। আমি না অখন ভুল করিলাইছি, মানুষ মাত্র তো ভুল, আমারে মাফ করা যায় না নি? ভুল করছইন, ভুলর মাশুল দিতা না নি আপনে? ভুলর মাশুল দেউক্কা। ঠিক কথা কইছো দীপন। ভুলর মাশুল দিতা না। আর আমার ভাইয়ে অলরেডি কই দিছে, আপনারে আর ঘরো তুলতা না। ঠিক আছে তো, ওলা উচিত অইতো তো। কামটা করছো কিতা তুমি? আর তুমি কিতা করছো? ইয়াল্লা, আমি তো মাফ চাইলাম তো। ভাইসাব, মাফ চাইলাম না, আমি তো মাফ চাইলাম। তুমি মনো করো নি, তুমি আমার টাইন মাফ চাইবায় আর আমি তোমার সংসার করমু? অইতো না তো। আমিও আমার আম্মা আর ভাইসাবর লগে যে বারইয়া যে যাইমু, গিয়াও আমি তোমারে তালাক দিমু। তোমার সংসার আমি আর করতাম না। আমার মাথার কাম নাই গো মাই, আইও। ও বউ, ও বউ, ই কামটা করিও না। ও বউ, এরে, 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 আমারে ফাটাফাট সরষিফা তারাইয়া যাইও না। এরে, এরে, আমি কিতা? আমারে ধরিও না, আমি আর তোমার বউ না, আর তুমিও আমার জামাই না। ভাবি, আজকের পর থেকে আমরার লগে আর কুনু যোগাযোগ রাখবা না। ছোট ভাই। দূর বেটি, আমার ছোট ভাই মারাই রে। লগে লইয়া এই তো পারিস রে। এই, তুমি চুপ থাকো। বেড়া লাগাইছে কে? ওই তো ফাটাফাটি সরষিফা থামাইলাম আমি। কে ফাটাফাটি সরষিফা থামাইছে? তুমি হামাইছো। তুই হারাইছত। তুমি হারাইছো। ও তোরে আমি বিয়া করমু নি। চুপ থাক।